2400cc 가솔린입니다. 자, 와류장치 장착하고 자, 출발했습니다. 자, 첫 스타트는 좀 어떠신가요? 좀 빨라졌어요. 네. 빨라졌어요? 네. 힘은 좀 어떠세요? 힘이 약간 출력이 좀 많이 올라간 것 같아요. 원래보다. 원래보다 네, 이봐요. 힘이 지금 밟으면 잘 올라가요? 네. 힘이 잘 올라가고 3000 밑에까지 2500까지 갔는데 그때 RPM이 쫙 올라오면서 속도 쭉 나가니까 다시 기존 속도 지키려면 살짝 놓잖아요. 예. 네, 부드럽게 차가 밀고 나가요. 와 부드럽게 빌고 나가요. 틀려요. 예, 이렇게 틀려요? 네, 맞아요. 예. 딱 밟아서 3000 가져가잖아요. 예. 그러면 시속이 벌써 100이 되잖아요. 와 금방 가속력이 네. 금방 올라가죠. 아까보다 틀려요. 제가 올 때보다. 올 때